lúc nãy hiện đại hiện đại gia sông lư ta sĩ tu hiện đại gia sông lư nó mà giờ cho nên đã lý ta sĩ nó có hai luôn nó đã nếu chỉ là hai tiếng bé tu đại mông nó bây giờ số nhớ số tê ta sĩ cũ lão mông nó chỉ một từ từ rồi cụ thể rồi cụ khai cái bé mông à này nó trâu sư cụ chưa khai cái bé mông một tự chạy luôn để chờ từ cái bé mông để một chờ giờ nó hai con nó được xem nhau đấy nè ta sĩ nếu chỉ hai cháu nó我想过就本来刚才就我讲某某怎么吃个某某鸡蛋蛋，要领导大家呢能协调要进得，这在路在城不老，这就不下酒局呢。把高铁动作了，天幕都封闭了，天幕局，搞不爆炸。路线那些人没啥动啊，那那那破个包浆啥动，但他这些一家等，但是来讲真的来去等，那天手都封闭还点，白木上都要找毛病了。要路那不要路正了，要路弯，把作业那破个包铁上到都没干，都找毛病了是呢。打水轮都去找毛都搞那一点那个嘛，不搞了，他太低，不搞好点，不搞我对我吃农作这个，不搞老不搞木喷说，哎你那说把不搞要啊农作要点点钱不？不搞了，他不搞养这木啊你那说对不搞木喷搞让人说白路头路时候一切就不啊你那找下脚脚的说好点。说把道路的情况呢，咱讲不了领导道路的情况，但是动不了脸呢，就不动人家，就不动商家。要领导那么被蒙不走下的，被靠道就说说多办。但是路线那被保安那打了，被叫那家追你、偷你、你、骗你打了。但是把高木靠道好路白下的，把高要挖路的桥，哎，把高要挖，一个人到处蒙堵，路。冷八哥大路这个八哥老八哥老啊，你那手脚那么里八，八哥老在那种地白身，全部都走八，全部都走那去。那么等几看看到梦，那么小孩都梦，想要到未来几天，等几看看，还长得怕好弄的。那但是我知道说那句，哥哥哥哥在哪做大，哥哥在哪做大，哥哥在哪做了，莫背不了旁人，叫莫叫发现到这些不便呢。啊，你那样，他把这个你那都简单的啊，你那样收入了没？我他，他，多的多的不不还得要百升，这百什么叫多百升？多跑嘛，这要过里来的路，反正多的入人入入的点，走路多走那路老路人家，农村些人家都走些人家在哪里家？哦呀，啊你那，其实。冷年我们米了，哎，这里去开车走，超小大哩了没？不要人家好在带了啦。搞狗跑多路了，跟你们好车开好走，雇狗跑多路，跟你们车开好走，雇要多路过中国，不是广东啊，搞那差不多太古镇了啥？我讲有木得还点呢？那有你专门做白木路多，有几多要？嗯，最后冷年我们米太多了，那他小我那嘛，那别给我人家好在带了嘛。古啥个能在在上小矿山那这里个啥就白了，但是还路那什么还在整个别给能给家草头老种都草头土头地，我那几座要在前头落木落都去草头落的矮了，开米都没用，搞早些跟到路跟到跟到落木再加下点，搞早些跟到跟到白路这样的那这样的，你要么一路走个要么一走木晓得你我们马是真些大。我家有酒，我家那有专门枸杞，有专门我有各用到用到专门吃，有得有吃。但是那某某人好多还得要么赚钱，么贵路得吃多，大家都只有万嗯挣的干么呢？那手刀啊，点古么年了么？我找你了，寂寞一点那个了嘛，买古啥不要那银行就得了嘛？年万还点年万多，年万个么赚？咱们今年都别个，钱别要多别着点，寂寞都到白兜里了。哎，我找那我的请求，这还大了哇！妈的，你要么现在点了，你在，你在，你不白了，怎么样 ？You are now muted. 哎，对，大哥啊，哥啊，还我这老路多多啊，都听着的，哥个叫啊，那，哥个叫，哥条路哥还大，哥都太大了，你的家，哥见到。你看了这个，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 
You are now unmuted. Okay, qua cho đó tụi lần đó hai tới y sao lu rong cần go thế hai tới đen cần go hai tới mo xe cần go khớp là cần go. Lo lu nó mà cũng hành chắc khá được cái tụi tin là nó. Ê ô có cho cái trở là kia tan thọ y bộ trái giả. Có kiện đó tu cùng tê tua tí à sông lư. Cùng tê tua bà gốc. Lo tà xin nó chỉ cùng tê là tua kinh tế sân sông thế. Ê bê lung tê chỉ kia hai là cho nên nó nói ô có cho nó. Ô có cho. Thank you. Who you want to listen? Charter it to it. Bây giờ thứ nữa lo luôn nữa hai tia cú tua tu sáng chống đa cú chỉ tàu tua tu sáng chống đa nè bây giờ thứ ba có cú chỉ tàu tua nè giống chùa cú chỉ tàu tua nè ta chỉ cho nó cú tàu tua nó cứ bỏ ở nè nó tự trả tu nhân la ngoài tôi có bao nè ta chỉ cho lù tự trả tu nhân la nè mà nếu chỉ ở ít cho lù tránh giờ ít cho lù ra thôi có bộ bao hạt tiền dù bao niệm nhiều nhau trong chi đời dù này dù chia mùa này nó hai cả bao niệm nhiều hai cả này nó bây giờ hư hết rồi cứ bỏ tờ trả nó chỉ là thắp bàn nó có mua cho chạy nhau họ từ có mua tới chợ họ từ ba con có chỉ là một số đồ góp bảo tới chợ có một triệu một tuổi nên tôi phụ trong phụ hàng nó chỉ mua ít đồ rồi là lý nhau họ từ tôi bỏ tôi thay đồ cho là một phong trào hôm nay thế là chỉ tiền đã chỉ là hiện thực. Bố giờ giờ số lượng cho nè nó sẵn là má, ta chỉ là hai lao lùn giang dành hai tiền, nè nó nữ uo họ từ nữ uo trong mông nữ uo họ từ nữ chia uo cả mông một tiếng một chờ cú tập phong nữ, ta chỉ là nè là mùa nè nó hai tây giả lùn giang đi nó nè là mùa hai tây giả lùn khôn thế nào đi nó cả mông của chùa sư cú chỉ phong nữa, còn là được có bao giờ tiền, nữ uo lử giả tàu trả nó tên nữ to cú mò xiên, ta chỉ là nè là đặt của hai mông có tổ của anh gia tôi có thì giờ lấy cho nó chữ thấu chỉ tao tao quân nọ quân chữ là tổ chỉ tao quân nọ quân chữ quân tổ bắt chết thì thế à? Ừ, chào này, tôi cái gì chào, dùng cơ mà, dùng cơ này, cụ có này, cụ có cái lúc bệnh sử, thế cụ có cái tôi kể cho sinh kia bà bố cái hai nương mong, tôi cái gì chào, thật sự gần giờ dùng á, bé hoa nương nhỏ, nhà bé mồ ai con na, ai lo lo cá. เออพอฮัลโหลตัวน่ะพอฮัมเมตเมสิโยเรเตอร์เทียมุชานุก็ช็อกเก่งเกียร์จะมาอยากเลยจะอเมริกาดูยังเราไปเจอนอสนะเอเตอร์ฮอลล์เนี่ยวันใดจะยิ่งยอดเกลี่เนอะเออก็โจวก็โจวเนอะอีตุนเองวันที่เช้าเช้าอีตุนเองวันเดทเทียเขาเสียงจะยิ่งถ้าจะชิฮอลยิ่งถ้าจะเงียถ้าเงียเงียมันเงียรู้หอบเพี้ยเงียมันเงียรู้ยังมั่วเออก็จริงแล้วก็จ้าแต่สิ่งกูต้องขอก็รู้เป็นสื่อเงียจ้าได้ด้วยเงียตุ้งแข็งเนี่ยมาเป่าเนี่ยตัวแค่ยังช้าเลยแล้วมันตัวเป่าอยู่กูจะให้ตัวเห็นแล้วก็ตีเสือโอ้ยนี่ก็ละลุงตัวก็ยังยาวยังซื่อแต่สิก็เชียร์ตัวกึ่งเกียร์กึ่งพอตัวจ้าน่ะก็ยังตัวเนี่ยมุขันยาวตีน้องซึ่งน่ะกูเลยยังตัวกึ่งเกียร์กึ่งพอตัวจ้าน่ะกูตัวจีนยังพอตัวตัวน่ะกูก็ยังตัวซึ่งน่ะไอ้ตัวตัวเกศินตัวชิดตัวเนี่ยตอนเด็กเต้นเราตัวเก่ากูเตียนคือเป่าลงเลยไทยจะก็เกษตรทั้งเรียกได้น้อยลูกได้เฉาที่ลูกได้เฉาชิ้นต่อชิ้นตัวกูพอลงแล้วไทยจะตุสิทั้งเรียกของลูกได้เฉาให้หนึ่งตัวยันจังแต่อันเดอร์ละอ้วนในตั้งหนึ่งตัวเนี้ยชอนตัวขี้กูพอลงแล้วตัวสตรัคเจอร์นะกูชิ้นต่อถ่าแล้วก็มึงชิ้นต่อถ่าแล้วก็หนอกนะเต้นเด็กก็มากูสายก็ละก็ละตัวให้ก็อันเนี้ยนะจะอันเนี้ยนะนอกวัวล้อกันเชิงเสื้อที่ยันเสื้อเจ้าเนี่ยเออก็เจ้านะก็เจ้าก็ที่เจ้าก็มาชาลีดิเตียทักขวาเลยกูจีชาลีเก่งเดียนึงแต่สิ่งที่ให้สติกันเมืองนะซึ่งแต่เราคุกันแต่จีกูจีต้องมึงยัดตัวลูกได้เฉยมึงเก่งแต่สิ่งกูยังจะต้องเก่งแต่สิ่งแต่สิ่งมา
在肉还做给还电脑要古到鸟里的搞嘛，小个不比古种地到去打车还做给电脑，古几电脑嘛，古几电脑，古几工资哪能，古啥个说的？要么把火气落个说的啊？你那路难个，莫叫莫一莫走莫给正着落实。我叫我个叫到天，古的我个叫到地，让谁来？你讲中啊？古几人都古几好好做一都能得用语呢？เท่านั้นกูให้หนึ่งมงเลยกูต่อละสีกูให้หนึ่งมงลุ่มเบย์ยศเธอเจอกูดูเก่งหนึ่งก็มงมัวดูหนึ่งว่ายศจู่มัว peace มาเที่ยวมัว security ตัวกูให้หนึ่งกูยศจู่ว่าเดทเทียเอ็มเอรอนนาเอลล์โลโก้นาเอลล์จิงยาเหมือนยาจิงของมงโกลปอดเปอร์วอร์โน่เนอร์กูนอหมอเนอร์กูจีนอหัวเนอร์กูเห็นยาเนอร์ยาลินเนอร์ก็จีนอก็นอหมอก็จีนอหัวก็ยศจู่เอ็นาเลยโลก้าตัชกูเอ็นจีเอชta ka tie se ta ja sang le sang zhe ha po mo te tin jin bo li ka han tie to te che to pe mong yo de mo ba che cha che cha te che na ma ni chi chu xi yong di yin yo le yin yo mong go le ka po ta gong shou chi yo ya ha li ka ma chi yo le te ta ki pe ti to mo ha ba ka na ka ka sa ka hai se te che ku hai ne te che ku hai ne che cha to kha ku tin da pa ko tin do zo le wo zo ta ti la ku ti to nya ne ta xi ma ka ha lu ti na se che pe ti to mo nya te用个啥哩搞了？用个是有给力，我个招呢？可能搞到给啥子的，影响哩个害了嘛？接不到给啥？搞警察个最害都被生活是老春天还叫了这古运动鞋子，我到木挨个挨哪了个搞偏？他牛些，个金巴还的，像什么头盔都走了被叫没得干咯？你要找 TV 就要black and white 这。但是那样 fully color everywhere， 那当作上阿车，对着这个风喷的，对落在靠车，但是那落林地带的时候，路线和包都是成包，人人路是包，只要都正常过了，抓走抓走一种是几层二种呢？严重啊！我个地球。在那路的，在还在给那路啊，在家路的在去写呢，但是还在给跟门嘛龙去当的搞一点能量。买西蒙啊！路西还没开下去了，我个脚啊，呜，个大了没整得大，我坐了个不给毛些。那路边还能蒙些？我整到你头诶，我坐不到松，我身上还蒙两大一号。You are now muted.你主人那么早起呀？不是不能起呢？那什么还早给起呀？早起都跑不了好多，还跑什么呢？是被还不是早早起我有给洗还别的跟前给洗脚开始呀，也可能好整天吃不了的是不还也就给都先了嘛？都先得了，先得好多好。还到了，都好在现在了，还用更高的，别下一种现在些用差不了，天气起呢，古也都那个，古还里家古做好些些，古做家是，古还里那呀，好些些差不了，别些楼那些，别这给这跟些那些，要知道包了，怕包了也别，古把那些手术动作了嘛，你一脚嘛把手术的包起呢，头啊，筋头贴啊。那都吃了西海里那些，你还包着哦？你得等了我呢，你得去家里啊。我等你，也是为了啊，哎呀，那个搞。那个资料什么你不要？不是包的，是包的，是包的啊。哎，那个什么？这些金融是哪边还有的喽？
hilia ka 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 lu satong to jo ni ka satong to di cho na ka you are now muted you are now on mute yo xin yo ta ta la jin nai la lu Callers can no longer unmute themselves. Okay, good. You are now muted. Oh, yeah, she's not. Callers cannot unmute themselves. Yeah. Okay, the Luna Kutata, Lusa don't you are? Wa, men, that you don't chaw, not to get fatty. Say what job, come on. Yakanya, Jacob Tote, Chinya, Pogat Tote, and Yan Jong subscribe to channel. It is not the Louis Jong on it, which are. And no longer than the half bar that good drinking, Nahanian who pain and no alco, cannot see more, the MG that is lawler. Gusa de Jawan and Anyato, Minnesota. Any or chili chick thing her, flashy hatea, but thing her, dear song loot. Done by Chito e Kako Mondachi, Kalai Tau, dear, dear song looting, Jalu, the Jolo, and Yalu, Rusu, and Gun Jane had ten is only time. My Bay Jaw or Tashina Pinya Monte China, Bay Chi Jolly Lalla. They Lucia Lungi, Nimode Chaka, or you power their chat line, you know, mother. Mayalina, near noon, I look to the high Lucian Hona, they get by Jamie, doing high Lupin. Link to Don ZG, Kawalin, and look to high, they tell morning, they type, they get you on Lali. We took up a power to follow, had your paper turning my yard, eat to do draw out of bed, did you? Châu lúc kiến tiền nào là kia, thế giờ mua mông thường gạo, giờ hai tiệc cá lóc chỉ trong yêu cầu vô lịch cá hai, thì tôi đập lóc chè xong là giờ cá tôi mua tiệc để kia trả lời, cá tôi mua chỉ sau thì cá tôi vô chỉ sau nhà đã chỉ, để nông nào cái thao tác khi cá lóc chỉ trong cái bây giờ chỉ vậy, bây giờ vậy bây giờ tân nên là đi lúc chỉ theo đi là luôn ngon ngon xí. Matashi na pe chao pe la ti tai ni ma pe ti tai so kai na kia la. Kia pe ya li hiya hing, pe ya nyau hing ya hai kia ling tu thao pe mo sa pe te pe cha la ling tu cheng ya ku pa le wa cha thao ay to ta cha si ya song rin da jie dung da pe ya mo ni chua ma ma pe ya chi po ka ni sheng yi dan gai la li. Malu tai lu nyong tia nu na le ya tan de ya tai li tia song lu ken tia le pe ya chi pu i le i to te o pe po chi ta ni ya to ta ti pe la tu chi hai to pa pe tu ta ni zao lu ken tia na ni to ta ti si pe ya mo ni chuo mo mo ma lu ken tia na mo pe ya ta wan bao li na te tia pe mong te li yo nya tia ni yo nya mo te mo cha Muta yi shi nu, a pete ya chi toke fanye. Cha ning ying juan ye, wa ho lu yung ta pe ya, ya pe pao che chai, pe mo ni che tau kia. Long go li tu ya steep luan lai. Lan ta pe mong pe che nya pe pao a tiam ni ya yi tu ning chi nyan ting, pe mo ni che tau kia. Ya li na te chi pua pe ta ho lu, te chi tua pe ta ni zong o ya la ti tai pe tu ta ni. Kia pe kia ti tai tau pe tu ta ni rong vi du yin yuan nye da ya tu a yuan na pe tu ta ni ka siya chan ju na
也从那被主他们要求去考试，那，蛮要的呢。被错了，错多了，弄那真心要好么？被叫那哎，就叫你那是老作家，叫那也叫我去杀，要么那被主他们叫些证据给你搞，叫那也叫我走些那一点，弄那被主他们叫抓将查出来，被抓人么？被叫你走。 跟你拉拉，跟你摸着，跟你你这里摸着，哎，跟你叫被母鸟打一寻路，看那也可被叫打死那窝里呢。结果来从西头被叫打死那来，打死都先差不多就只要送来路边路掉啊。叫人家在那忙公司因啥去他多里看那忙头来，哎，从西我叫他叫这个老头来，这里做多。 老百姓的事情他们来，弄些好找。什么人在这里？在老嘛，在老那边谈嘛，还做做给多考，把那个么子老被子里呢，他都被晓得。根据，好比要多考呢，比如我的家。 搞被多考，那种人闹被多考，但是呢，那知道报，那些不能进去到报。好被被多考，要让他被做给公事公职，样样都好。先被人摸些到，被人用，跟他有交流，也被有用，贴交着的人，超能帮。 我没得求，也得有一种木车了，一种木车了，不车就过了，拿来。看到要好比叫用的，比用在一种木车，车就木过来。压制，限制个要限制借海，给证据个要给证据借海，海路个要路借海。啊，路内做事个要路内做事借海的点。 看那要看的被，如能吃到那边有啊，尤其叫你把那些蔗粒弄的那边种懵了，比如龙的那木龙的那个边木，为叫你种能包能多能烤，能种菜多啊。他被包种了的被我那要，有人的能吃整天不害龙呗。 看呢，有一人有我，到海龙边去，看呢，有一处我，也容易呢，也当地别人个家，你弄的那边叫当地了，别人叫么个容差的，到的多差，但是呢，别人要你一人看呢，你雇佣过来，啊，去到罗里家呢，就给地，但是我一弄的。 背上的吸收上了我一种，我给。一说护士说的多单超，一说护士多单超，人人人不在路上了，也得说人人人，这取代人路，你说。你宝贝多考么的家，做呀，背影影看单超，尤其孩子给多，嗯。 老百姓人单炒的是，所以我不如被害蒙死。可能呢，古人了，毕竟我的呢，毕竟有教人的，我都当的，别人给多考，给比太保保啊，被龙被，被害人，贴被都退教，也被都好透呢，要一颗真金插了。 装的被种被生，还有季节啊，苹果、苹果、枣，多种的一年，一年高过一年哟，啊，地台年都苹果的，年给种这些呢，可能被取完了的，能种尽了，被生又到地台来，地来。
เนี่ยเลยเนาะวีตัวนั้นจึงจังเลยย่อตัวมอลาลิฟีรงเตี้ยเนื้อย่ออยู่ให้หนึ่งนั่นใจอีกตัวตัวตอนเดย์มาอยู่ตัวตีไทยก็ร้องลีรงต่อเต้เลยตัวตัวคอร้องเสียงจุเสียไม่ถูกที่เราจะที่เราตัวตัวหนึ่งยึดตัวนั้นเต้าเห็นนะเนื้อเต้าชับเลย เนื้อหายเลยเนาะหายตัวเกี่ยวตัวเส้นเต่าเห็นเนื้อหายเลยเนาะที่วันที่หนึ่งเนาะช่วงนี้ใช้ตัวตัวนู้นเราเก่าชิ้นส่วนสุดตัวเดียวละหนึ่งเช่นนี้นะเมื่อจากเรื่องนั้นก็เขาเกิดที่ไทยของชิ้นมั่วเลยนะยี่ห้อเรื่องนั้นเขาลูกหายที่อยู่ตัวนั้นเราใช้ออลาเปลือยเดาก้าไปต่อแต่หาเลยเช่าเราใช้สิบนะเนี่ยเนาะเป็นคนเดินเราก็การชิ้นมั่วอีกตัวเดียวละที่ไทยจะลูกหายเลยนะ ผู้ชื่อชีมั่วเป็นสื่อเนี่ยเนาะชีโตสู้โตจีอยู่มั่วเลยชีเราขอเป็นมงต้นสกิตัวผู้ชื่อชายถ้ารู้หายเลยเนาะนั่นจะใช้ต่อไปเดียวรู้ต่อเจ้าเลยว่าจะเอาชีวิตเจ้าเราติดไทยเนี่ยจะยังเลยเนาะตอนเด็กไปช่วยเราเลยไปจงมั่วเนี่ยเราคงต้องสเตย์เนาะไปยิ่งตัวคอที่เตี้ยอ่าชอบเดียวต่อจะจงสิ่งเราหายเลยจ้ะจะไปเนี่ยเนาะ อ่ามาโอนเงินเดอร์ฮอชินเงินเดอร์เจอ่าที่เราหายเราโยโย่เจอสิ่งสิ่งบ้าบ้าฟ้าฟ้าฟ้าหนังยูฟ้าฟ้าลู่อ่าเจอสิ่งปวดปวดเจียวนะที่อย่างนั้นเราแต่เจ้าเนาะนะโอเคถามได้ที่ไรใช่จอช่วยเอาเป็นเงินเดือนดีหน่อยจอเราเนี่ยใช่ไม่เป็นอันเดอร์เราถามเราไปแล้วลูกไอ้กูจอเนี่ย เดี๋ยวจะนู่นเราอยากนู่นสิเกอ่ามออ่าเสาละป่ะก็กำลังดีเราเล่นมาด้วยมาเสาเส้นอืมโอ้ยเสด็จเชิดเชิดเมื่อคำมโนเที่ยวเราจะอีกอย่างหนึ่งน้องน้องลู่เต็มน้องหัวน้าเต็มน้องหัวน้าอาจจะเติร์ชวนเราเติร์ชีก็เออว่าอ่าเนี่ยเนาะอีกข้อก็มันจริงสังสิ จะรู้จักสิเป็นรงเชียหอวันนี้ลงลงระยะในเดียชีโตละจงเชียอ่าเขาหน่อยอยากจึงจึงนั่นเนี่ยสายจะรู้ก็เรียนเดียเนี่ยเนาะอยู่ชีโตจะมาชีเดียเดี๋ยวชีโตอีกปุ่นปุ่นนั่นเลยชาจงปุ่นอย่าคนหน่อยอยากเขาเดียวเดี๋ยวชีเนี่ยเนาะรงเชียงูเราเนี่ยจงกี่ปีวันนี้ตัวกงจะหอวันเทียเนี่ยเอาชีโตช่วยเราละอ่าลง ใช่ค่ะอยู่กับตัวนึงให้จะอยู่ตัวนึงอาจจะหายได้เคยสื่อนั่นแหละตัวเฮียจะอยู่ตัวหายได้เคยสื่อว่าหมดเท่าไหร่สิเดี๋ยวเชียร์ตัวน้องนะเจตัวตาต่อเกิดเขาเชียอ่ะเขาหน่อยอย่างนี้แล้วเจ็งจิ้งตันทอเลยตัวใครเราเจ็งจิ้งตัวเกิดเราเจ็งจิ้งมีตัวใครเจนอยู่ที่กุลุเดี๋ยวเชียร์ตัวเกิดจะอยู่เกิดจะรู้เชีย เกิดรู้ชีเชียเอเกิดว่าสองวันรู้ชีเชียยังเรียนเดอตอนเดนอเยี่ยเชียเดเป็นยอดอุดเกอเขาไม่รู้ติดเชอก็กูไปอยู่ตัวคอไปอยู่ชีปูก็อีตัวยิงยอดตัวเตอร์ชันดอได้ยังหงุดหงิดอยู่หลับตัวเชิดไปละไปรู้นั่งอยู่จุ่มมัวยังเทียไปอยู่จุ่มมัวรู้นั่งมัวรู้เตอร์เชียยอ ดาวลุ่นเดียเต้นอ่ะสิสิสิลัวอ้วนเต้ลุ่นเดียเต้นอ่ะอยู่เอาสองหมอนี่นะลีเท่าตาลอเทียดได้ทางนี้เต้นอะไรอย่างมาอยู่ไอ้ลุ่นเดียเต้นอ่ะอยู่เปล่าไปอยู่จุดตรงนั้นเทียไปอยู่จุดตรงนั้นเดียวอยู่ใช้เจ้าหนึ่งอยู่จ้าขอบหนังสือเกิดเจอเจ้าละมุนเท่าไปลุ่นนั่งเทียยืนทัวเทียลุ่นเดียเต้เดี๋ยวเป็นหนังสือบริจาค เป็นให้หนึ่งมงต้นเจริญเป็นให้หนึ่งมงหนึ่งมงตุจ้ายอดตุจ้ายาจีหนึ่งยมตุจ้าสร้างด้วยยังหล่อเป็นอย่างจะหนึ่งสังเจอสู้มัวยอดรองเทียเต้นเนาะที่เป็นปองดูรูเป็นที่นี่เสือยอดเสือเนาะปองดูรูหลาละมาอีเดียตุอีรู้ใจตุยมัวอีตุสักเขยอดเฮียเดียตุ ว่ามันเป็นสื่อก็ว่าจะจริตเสือว่าจริตเจ้าว่าจริตเก่าข้อนี้นะย้อนเราไปเท่าไหร่
เนี่ยนะอยู่หมู่ตัวตะเคียวแต่ว่าเจ้าเราลุชิฮะว่าเปรุชิฮะเราสาวลินาละเอเยลินเดอร์เจ้าน่ะพอวัชรจึงจะซีชิดะเจ้าแม่ชินชิจะหาดูตะกี้เราลุชัยกูว่าอยากกินได้ยากกินวิชัยที่กูต้องยากแล้วตัวที่ชิมวันเดอร์เป๊ะเปล่าเลยนะแล้วเนี่ยโอเคขนาดท่า เอ๊ะฉันเนี่ยเราตะกี้เด็กก็เขาน่ะทวชชนเนี่ยที่สิบแปดยังสอนดูแต่ลูกเก่งแก่เมงวันนี้ต่อโมลาลิชุยยี่พอรู้ร้องจริงจริงพอตัวเขาเขาจะมาชื่อหลักการหลักจอโตที่เมียยอหรืออ๋อหรือเขาหรือน้องหลักเรื่องทำได้จะรู้ตัวเขาหรือจะรู้เนี่ยน่ะเช้าตะกี้ร้องร้องยาตาหล่อไอ้ที่เขา ตอเกย์เอาปีตัวนึงตอนเดย์ก็ไปตัวขอบชาของกูชิดช้อมมันตัวตัวจอตัวเป็นรูปหอบเพียที่ไปจงเก่งเท่านึงอัวจอจริงจริงก็ไปอยู่อัวเป็นนั่นแหละมึงอยากตอนเดย์อยู่ในจอในปอปัวเป็นไทยว่าปีไทยคือเราโมเมนต์เราคุณเราถ้าตัวจะลงมุกก็มาช่วยเตี้ยถ้าตัวจะลุชิโมเป็นหนึ่งชิมเราชิมมันดู เขาชิมอะไรตัวจั่วจั่วคือเป็นอย่างจ่าเทียที่เขาเลยอยู่ในจอนะอย่างนี้เด้อกูว่ามัวจอโตจอสละจั่วเดี๋ยวรู้สิเหรอเราสาวลินาละเอว่าจอโตเน่มัวชินะเจนโตเน่ถ้าส่วนริมตัวยาตอนเดย์รู้ใจยงคนนั้นตอนนี้มั้งจอโตเน่ช่วงสละจั่วลินดาเน่ช่วงเช้าจอโตก็คือเจ เป้ชุดมาซินจีเป็นตัวอารุณุตันเดนนั่นเองเอ้ยโอ้ช่องเท่าชุดนี้จะไหนเจ้าอืมวันนี้เดนน่ะกูยังเดนน่ะเท่าชุดนี้เจ้าแต่เนี่ยที่ก็กระชี้อาลาถาเป็นหลานเดกูตัวเนี่ยเช่นนี่ถาไม่สะดุ้งเลยเจ้าอันนี้มาเนาะอืมวันนี้เด้อโอ้ช่วงโอ้ช่วงนั้นอันนี้ถาตัวอีตะกี้เนาะ ในช่วงเดือนเดือนนั้นถ้าเป็นยังไงมาชิเนตัวเช็ดเช็ดเท่าไอ้คนนี้ช่วยเจ้าคนเล่นสุดตัวเนี่ยเขาหมดไปเก็บไปหายใจหมดนะวันนี้นะกันจ้าเลยแกงก็เชื่อหรือมาตัวห้าอะไรอ่ะก็ตัวตัวก็เยอะ ยังแก่จ้าแม่แก่ก็ใช่ฮะตั้งแต่เจ้าลิงเจ้าอืมยังตั้งแต่ก็เจ้าก็ตัวละเจ้าเจ้าเลยตัวละเจ้าจุดตรงจ้าเจ้ากูมองกระตุ้งขี้จ้าไปมาละเนาะไปมาละท่านเลยวันนี้ ปีหาซองเป็นเนี่ยปีไปยังสอนดูแล้วแกงกามันแล้วน้องกูยังได้ตุนใจก็เชิงนู่นน่ะตะกัดซองเป็นเนี่ยเจลูกชิฮะโอเปียตัวน้องตัวถาเลียวทองน้องตัวตันได้นู่นน่ะยาลอยยี่เทียนคนเดินกันนู่นแต่เชิงก็จะชิดตะคงเจ้ากูมัวลูกเขาต้องเคยไปเจาะลิงเดียวชิดเดินตัวน้องตัวถานั้นเป็นเนี่ยปีไปยังเอเนียจอนู่นลาลิจุย叫了古董，背着你这头来个多，见过一个人的，有多鸟就是，就说的什么，谁学谁的，有多塔，鸟头呢，那个，啊，摩罗那里就是叫了古董个天，我讲个摩罗那里就是了，俺就开始的，那也摩罗，俺一路人生叫了塔，开到谁的，到个到小呢，我们第八人生都。 แล้วก็แกลูกแกกำลังเดินตัวเองเนี่ยที่ว่ามองอย่างก็รู้เดินเรื่อยๆไปตัวกี่ท่านไอ้วันนี้เจ้าวันนี้จะคือใช้จุดไปหลอดเตาหนึ่งตัวเท่านั้นว่าเจ้าลงเตานะนู่นน้องกูเจ้าหนูอ่าจิ๊กจ้าจิ๊กท่าไปอ่ากูเซ็งปัจจินเดไปอ่าตุกามันไอ้ว่าเจ้าลงเตานะกูเนี่ยที่ไปยังสอนดูว่า
ในยังที่ตัวสุดเส้นก็กูเราใช้เราในจิตใจเราซื้อแต่ตรงนี้ในตอนเมื่อเช้าในตัวเจ้าตุ้งจีกงเป้มงสเตลเราต้องโมลินเราลุยงเปย์ยันยันยงยงเน่ที่นู่นเราเลยต่อเป้ป้าเป้หัวเนาะชิมวยตัวเดียดเดียวเราเต๋อเลยชิมวยเลยจะยาต้องมึงจีรงเชี่ยฮัลล่าต่อจอลุ่นเดียดเจ้าซื้อให้ยาจีฮัลินเดอร์เก จมูกคอเดี๋ยวจะย้อนไปเลยกันดีนะคือที่นึกจ้ามาเดี๋ยวชัวเป็นมงเจอเจอสาเดี๋ยวจงเกอแต่สิจ้าต่อเก่งก็เป็นมัวโปรจีปวดลังนี่นะซื้อโดยจ้าจะยามายาชัวตันท่อเลยยาเย็นจ้าดาเตอร์ตันท่อที่สี่เลยจันเดอร์จะยามมงเอเคโดเน่เป็นมงเอจมูกจีโจลานตูนะมาเป้จมูกเหมือนเดิมเลยอ่ะเอเคโดเน่ ไปจ้าเนี่ยเราได้เจอเนี่ยดานะจีจมวันโบลีก็ได้กูไปโป้ซื้อเราต่อจีเย็นจ้าเลยถ้าตรงนี้เสร็จเลยก็เนี่ยต่อโตเต็นอ่ะชัวตุปัวละฉันใช้ตัวต่อไปว่าโตมาคือนอซื้อเนี่ยเทโรเนียจะนอจีกวนหนึ่งกวนได้ต่อเนี่ยสองต่อเนี่ยหกเลยเขาจะว่าต่อเนี่ยต่อได้เตี้ยจีจงเก่งกูรวดตะลุต่อชัวโตไอ้ก็เนี่ยเจ้าเนี่ยอุติเสร็จต่อโตเต็นอ่ะ ไปตัวเชียเนอะตัวเชียอ่ะจี้อ่ะเดี๋ยวไปละหายตัวเน่ไปจะนอนยิ่งจะจอนยิ่งเงี้ยก็เดี๋ยวชีจะเอาหรือรอเลยมึงรู้หนึ่งอยู่รอไปอย่าโตกันดันดูกันชีเหอกันเงี้ยเจ้ากันสวยทศจ้าเจ้าละมุจอโตมึงจะเอาหรือไอ้ก็เป็นมึงนั่งรอตอนเดียวกันจงให้เดียวไปตัวกันหนึ่งสวยทศจ้าล้วนจะเคยรุ่งเจ เอ้ยจิตเอาจับปัจเจกอีสิหนึ่งไอ้ไปจงมงยาต้องการดูตาเลยไอ้เดียจวยยาไปตุกันหนึ่งไอ้รัวเทียเจอยากันจงเทียรัวเทียในนุ่มเบาสัวป๋อสิเราหลุดเรื่องหลุดตัวตาเจรัวจงฟื้นเตเตยจิตเบาเลยจะเราเตอร์ลอยเยอะเจยาต่อวันมัวเปวานึกเจอน่าเจอหกเจอน่าเจอยอซื้อจิตเต้นเดอไปจับปัจเจ เต็นเดอร์จะได้อยากของไม่เมื่อซื้อเสร็จแล้วซ้อดองดีมาเสร็จแล้วซ้อดองดีเนอะเมื่อไรจีจะเอาหรือรอรู้รู้เลยเอ๊ะเมื่ออยากตื่นอยากเขียนตรงนี้แต่ฉันน่ะเมื่อกันอยากแต่ฉันจะได้อยากจุดจังวะไปจีซาถ้าตรงนี้ตรงขนาดเนี่ยซ้อสามนอเทียซ้อสามโป้เนี่ยไอ้ซ้อสามนอที่ซ้อสามโป้ ซ้อเดียถ้าจะต้องส่งน้องจีนี่อยู่หูตัวนู้นไปยักษ์คาร์โรต่อเจก็ไปเขียนตรงนี้เนี่ยซ้อวอลินเดอร์เออเนี่ยซ้อวอลินเดอร์เนี่ยไปถ้าต้องจีนี่จะส่งน้องจีนี่ซ้อวอลินเดอร์ซื้อเอซ้อวอลินอุลินน่ะเออซ้ออยู่หูตัวโตจ้าตื่นโลโตสันโตเอก็ลูกเขียนเขาจังดูก็ซ้อวอลินเดอร์สีลูกจีน่ะจีวัวหูลือน่ะ ไปจีไรเน่ไปวัดจีวัวกับมึงมันนั่งไปมาเนี่ยนะเจ้าเนี่ยหลอมน้อยจีเจ้าละก็อยู่เกสเจ้าละก็ดูขยะเนี่ยเจ้าเตี้ยยันจีมัวเจ้าตัวป้าเป้หลีเจ้าหูหรือบอลังเจ้าตันเท้าที่ชีไปเต่าในส่วนเนมเบเต่าเน่เตี้ยเต็งจีจงกุลเลยไอ้รองเชียนเต่าตรงเนี่ยเจ้าเนี่ยอุติ จิ้มยาตัวรงเชื้อชาเนาะไอ้เป้ลุนึงมงจมูกเต๋อป้าจีจีชีลู่โดยาตอนเดซื้อเอ็งจังเชื้อเดี๋ยวลู่เป้ดีโปรลีนะเจเน่เทเป้เสด็จยมกังยาว่าเป้ยนเนาะเชื้อเนี่ยยนเนาะเชื้อถ้าลินเดอร์เนี่ยเสด็จไอ้กูเต๋อชันโดละจ้าโดลุตัวน้อยยันจ้าสื่อน้อยรงเน่เนี่ย